హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇన్ఫోవెబ్ తెలుగు. ఈరోజు మనం డైలీ చూస్తూనే ఉంటాం. బయట వెళ్ళేటప్పుడు ఎప్పుడైనా ఫ్లైట్ పైన వెళ్తుంటుంది కదా, అప్పుడు అటువంటి టైంలో మన పక్కన ఉన్న ఫ్రెండ్ని ఇంప్రెస్ చేయొచ్చు. ఎలా అనేది ఈరోజు చూద్దాం. ఈ వెబ్సైట్ పేరు వచ్చేసి flightradar24.com. ఈ వెబ్సైట్ని యూజ్ చేసి మన పైన ఉన్న ఫ్లైట్ ఎక్కడి నుండి ఎక్కడికి వెళ్తుంది, ఆ ఫ్లైట్ ఏది, అలాగే ఈ మొత్తం ఎక్కడెక్కడ ఏ ఫ్లైట్లు ఎక్కడి నుంచి ఎక్కడికి వెళ్తున్నాయి కంప్లీట్ లైవ్లో చూపెడుతుంది అనమాట మనకి ఈ వెబ్సైట్లో. ఒకసారి ట్రై చేయండి. Flightradar24. ఇట్లా కొట్టినాక ఫస్ట్ సైట్ Flightradar24 అని ఉండేది. ఓపెన్ చేస్తే ఇలా వస్తుంది అనమాట. బెంగళూరు టు నాట్ అవైలబుల్, ఇంకా ఎక్కడ పోతుందో తెలియదు. ఎయిర్ ఇండియా పోతుంది ఫ్లైట్. బెంగళూరు టు హైదరాబాద్ ఫ్లైట్ నేమ్. ఇట్లా ఏది క్లిక్ చేస్తే అది చెన్నై టు ఢిల్లీ. క్లియర్గా తెలిసిపోతుంది అనమాట ఎక్కడి నుండి వస్తుంది ఫ్లైట్. మీకు కనుక నా వీడియో నచ్చినట్టు దయచేసి సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, మీకు కనుక నా వీడియో కొంచెమైనా యూజ్ అయ్యింటే దయచేసి లైక్ చేయండి. ఇలాంటి వెబ్సైట్ గురించి తెలుసుకోవాలనుకుంటే నా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.